ขอต้อนรับสู่มาดากัสการ์นะครับมาลุยกันต่อ you know reading mostly there was this one guard saw me as a charity case I guess he'd check out books from the library for me what'd you read history especially anything related to Avery and other pirates just in case you know sure but you know besides books push-ups smoking trying to stay out of fights between rival gangsa whole lot of thinking. Pretty much it. เขาพูดกันยาวเลยทีเดียว Hey, you think that old building's worth checking out? ยังไม่จบยังไม่จบ Sam, if you had a guard doing you favors, why didn't you use him to get word to us? Oh, I tried. I asked them to mail a letter to your P.O. box. I never got it. That would be because the warden saw it. I got busted up pretty bad and never saw that guard again. Jesus.I got my own back when the warden decided to room me with Alcazar. That didn't turn out how he expected. หมดยังหมดแล้วนะ You know, come to think of it, I actually dealt with Alcazar a few decades ago, even before I met you two. Oh shit! How are you still alive? Well, he wasn't quite the man he is today. Still working his way up the criminal ladder then. I sold his boss a few woodcut prints I'd smuggled out of Japan.He was into shoguns and such. Alcazar was the go-between. What was he like? Soft-spoken, but intense. Like he could explode at the slightest provocation. Whoa! Looks like Shoreline found something. Go slow. Got it. แทบไม่มีช่องว่างให้พูดเลยนะครับเขาพูดกันเยอะมากเลยอ่ะก็มันก็ถูกแล้วที่ผมต้องหยุดนะครับต้องไม่พูดทับ Sorry, you were saying? Oh, right. Well, he hasn't changed much then, has he? I got my money and got the hell out of there. ก็เราก็ไปตามทางเนี่ยนะครับถูกไม่ถูกก็ไปตามทางเจอ Pirate walks into a bar. Okay, here we go. And he's got the steering wheel sticking out of his crotch. All right. So the bartender goes, Hey, man, what's with the wheel? And check it out, boys. What is it? วิวแถวนี้สวยงามทีเดียวครับ Cool.เราจดก็ไปก่อนมีอะไรให้จดแล้วก็จดไปก่อนในไดอารี่แล้วค่อยมาดูกันทีหลังว่าเนทเขาจดอะไรเนี่ยครับ Holy shit you can probably see all of King's Bay from up here เป็นซิกเนลทาวเวอร์นะครับเป็นหอส่งสัญญาณ There's the river valley เป็นหอแบบเอาไว้ส่งสัญญาณสมัยก่อนอาจจะส่งด้วยไฟอะไรเงี้ยไฟกระพริบอะไรเงี้ยนะ Just keep waiting to wake up and find myself in solitary or something It's all some kind of dreamSam, no guilt trip. I'm just. Let's go find this thing. You bet. View สวยงามตรงนั้นก็น่าจะเป็นทางที่เราผ่านมาหรือเปล่าหรือฝั่งนี้ก็เป็นน่าจะเป็นฝั่งนี้นะครับเมื่อกี้น่าจะเป็นวิวเฉยเนาะเนี่ยเราผ่านมาแบบสมบุกสมบันผ่านมาได้ไงไม่รู้นะครับยังกับเขาวงกตเอาลูกสลิม How are you doing?Yeah, still in one piece. I appreciate you coming along for the ride. Especially for negotiating with that rental guy. No problem. Hell, I'd be lying if I said I wasn't enjoying myself. Me too. ก็เป็นอารมณ์ซึ้งเล็กๆนะครับขอบคุณที่ร่วมเดินทางมาที่นี่ทั้งๆที่ก็ต่างคนต่างแยกย้ายไปใช้ชีวิตส่วนตัวนะครับหลายปีหมายถึงลุงซัลลี่กับเนทนะคราวนี้ลองขึ้นจากด้านหลังบ้างไปกันต่อครับผมขับมาในซอกหิน Hey guys there's another tower just over the hill See any shoreline marks I can't tell เจอเป็นซากปรักหักพังอีกแล้วครับเป็นหอคอยแล้วก็เป็นซากจะเรียกว่าโบราณสถานดีไหมเนี่ย Let's check the place out and keep moving. Hey, what do you make of the drawbridge, Nathan? A little out of place. But you don't put up a drawbridge unless you're trying to protect something, such as pirate treasure. Maybe. คือไม่มีใครอยู่นะครับพวกศัตรูไม่อยู่เหมือนเรามาถึงก่อนหรือไม่ก็พวกมันมาแล้วไปแล้วหรือเปล่า Huh? Shoreline must have been here before. นั่นไงมีปืนแสดงว่ามันเคยมาที่นี่แล้วนะครับมีระมงระเบิดด้วยเฮ้ยมีสัญลักษณ์อีกแล้ว
I do, actually. Anne Bonny. Hmm? Operated out of the Caribbean. I thought she died in jail. At least that's what the stories tell us. Right. Avery must have invited her, too. เป็นสัญลักษณ์ของโจรสลัดอีกคนหนึ่งนะครับชื่อว่าแอนโบนี่นะครับก็เป็นอีกคนหนึ่งที่ตามประวัติศาสตร์เนี่ยเมื่อกี้เนทบอกว่าตายในคุกนะครับแต่เอ๊ะทำไมสัญลักษณ์ของโจรสลัดคนนี้อยู่ที่นี่ซึ่งผมก็ไม่รู้นะครับแอนเนี่ยชื่อเหมือนจะเป็นผู้หญิงเนาะแต่ก็ไม่รู้ว่าเป็นผู้หญิงผู้ชายนะครับ Sounds good. Hey, be careful, kid. ซึ่งผมเชื่อว่าโจรสลัดพวกนี้น่าจะเป็นโจรสลัดที่มีจริงๆในประวัติศาสตร์นะครับในเมื่อเฮนรี่เอเวอรี่เนี่ยมีละผมว่าคนอื่นๆก็ต้องมีเช่นกันคงจะเกมนี้ก็ปกติแล้วก็เขาก็อ้างอิงจากความจริงนะฮะหมายถึงข้อมูลนะแต่ก็มีบางอย่างที่เสริมแต่งเข้าไป Hey guys there's a massive tower just past the drawbridge biggest one yet มีลังอะไรสักอย่างอยู่บนนี้ Sam ดันแล้วเว้ยโอ้โห Hey kid, you all right? I'm fine. อย่างที่ผมเคยบอกไว้ครับประกันชีวิตไม่รับทำครับตระกูลนี้ไงเจ๋งครับผมประกันอุบัติเหตุกูประกันสุขภาพประกันชีวิตอะไรเนี่ยบริษัทสายหน้าเลยนะฮะความซวยมาพร้อมกับพวกเขาจริงแต่พวกเขาก็กระดูกเหล็กนะผ่านมาได้แบบสารพัดสารเพมีอะไรให้ตรงนี้อ๋อเป็นที่เปิดสะพานเนี่ย I got this I mean there's only one crank you know Keep up the good work kid โอ้โหมันหนักเหลือเกินเอาเวลาพวกมันมาล็อกเป้าล็อกเป้าเท่าที่ทำได้ล็อกเป้าเท่าที่จำได้พวกมันเห็นรถเราแล้วครับมันก็เลยรู้ว่าพวกเราอยู่แถวนี้มันก็ตามล่าพวกเราอยู่นะครับซึ่งตอนนี้ลุงซันลี่กับแซมน่าจะไปซ่อนตัวอยู่งานนี้ไม่ธรรมดาแล้วนั่นไงลุงซันลี่ช่วยมาร์คหรือไม่ก็แซมเนี่ยเอาอยู่ข้างหลังเรานี่เองข้างล่างนี่เองนะครับไปจัดการตัวนู้นดีกว่ามันอยู่คนเดียวหวังว่าด้านหลังเราคงไม่มีใครเห็นนะหวัดดีสหายจัดไปข้ามไปอีกฝั่งก็ไม่รู้ว่าจะสเตลโอ้จะสเตลสำเร็จไหมนะครับครั้งนี้หมายถึงว่าจะสเตลสำเร็จแค่ไหนเนี่ยไอตัวข้างล่างจัดการมันเลยเหลืออีกเยอะเหมือนกันนะครับแต่เนื่องจากซากปรักหักพังนี้มีลูกเล่นเยอะให้ซ่อนโอ้ให้ซ่อนให้ปีนอะไรเงี้ยก็น่าจะง่ายหน่อยเข้าพงหญ้าอีกหนึ่งครับใจเย็นมันมีบนหอคอยนั่นหนึ่งตัวอีกนิดเอาเดี๋ยวรอไอ้ข้างบนหันไปตรงนั้นมีหนึ่งตัวผ่านฉลุยจัดการไอ้ตัวนี้ต่อเนื่องมีอีกไหมล่ะอ
ไอ้เกือบไปแล้วเชียวเวรกรรมพวกมันมาเพิ่มมาเป็นคันรถเลยโอ้ไอ้นี่ก็ตามมาโอ้ดีนะมันไม่เห็นศพเพื่อนมันน่ะเดี๋ยวรอจัดการไอ้หมอนี่ก่อนเหมือนมันเห็นศพหรืออะไรเนี่ยเดี๋ยวขึ้นข้างบนก็ไม่ได้เว้ยมาแล้วเกือบไปเพียบเลยไอ้ที่มันอยู่ใกล้ๆกันอันนี้นี่ยังไม่ได้นะครับเราไปหาตัวที่มันเฮ้ยเหมือนมันจะเห็นมันเห็นอะไรวะเห็นอะไรแวบๆแล้วสิไม่มีอะไรขังคาวมีอะไรเฮ้ยอย่านะยังไม่หลุดจากอาการสเตลนะครับสถานะสเตลไอ้นี่มาอีกตัวละมีการเตือนเรื่องเทรนเนอร์ลันเชอร์คนไหนเทรนเนอร์ลันเชอร์โอ้ยหมอนี่ไงโอ้ย No sign of it. Anything? My side's clean. You check over there. I'll search here. Roger that. มันแยกกันละต้องจัดการไอ้เทรนเนอร์ลันเชอร์ก่อนนะครับไอ้หมอนี่มันลงมาว่ะจะลงมาไหมผมขึ้นไปอีกแล้วขึ้นไปไหนล่ะครับเกรเนตจัดการไอ้เกรเนตไอ้เกรเนตมันจะสเตลฆ่ามันได้ไหมเนี่ยน่าจะได้นะมันไม่มีชุดกงชุดเกาะเอาวะเข้าไปมาอู้วววพังมีปืนเกรเนตให้เก็บข้างล่างก็มีโยเยียเต็มไปหมดเลยท่านผู้ชมโอ้โหเอาเกรเนตเก็บไว้ก่อนมีแววถ้าจะได้บูแน่ๆเลยศัตรูมันต้องเห็นแน่ไม่ช้าก็เร็วแต่สไนเปอร์ก็น่าสนใจเว้ยสองจิตสองใจตอนนี้โอ้มีสองตัวอีมันอยู่เข้าไปข้างในตึกจะกลายตัวนอกตึกก่อนแล้วกันเฮ้ยเอาไม่เห็นไม่นึกว่าจะได้บู๊เร็วขนาดนี้ว่าไงเดี๋ยวก่อนเราอย่าไปอยู่ในมุมที่มันเสียเปรียบยิงเข้าไปเลยวะอีกทีไม่โดนเว้ยยิงเข้าไปในบ้านเป็นไงโดนเปล่าเอ้ยตึกเหลือโดนยิงด้านหลังแกหวัดดีทักทายหน่อยเปิดศึกครับยิงเข้าไปในบ้านบินเลยสิคนไทยอยากให้คนไทยบินได้หน้ามืดแล้วเดี๋ยวพักก่อนไอ้หมอนี่เรเนตเล็กหนึ่งนัดเหลืออีกหนึ่งนัดยังมีปืนตั้งเราโยนระเบิดไป
ไม่เห็นหรอไม่เห็นหรอปืนสั้นเป็นลูกซองสั้นนะอยากให้บูก็จับให้ครับ Let's get that bridge down อ้าวหมดแล้วกำลังมันเลยโถเอ้ยไปเอาสะพานลงเอาสะพานลงสะพานของเราน่ะอยู่คุณครูใจดีทุกคนไม่เกี่ยวนะครับเป็นสะพานสมัยโบราณนะเขาเรียกสะพานอะไรสะพานสะพานอะไรมันต้องมีชื่อใช่ไหมชื่อเรียกอ่ะแบบเปิดปิดได้อย่างเงี้ยสะพานยกระดับไม่ได้แล้วสะพานแขวนไม่รู้ละมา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 คือเราต้องขับเองด้วยเหรอนึกว่าลุงซัลลี่หรือแซมจะขับนะครับเนต้องเป็นคนขับตามเคยอ่ะไปไปต่อข้างล่างนี่มันน่าสนใจมีน้ำตกเนี่ยเดี๋ยวเราลงไปลงดูสำรวจข้างล่างเผื่อจะมีสมบงสมบัติอะไรนะครับ One sec Bring me back something nice เกือบตกเขี่ยมันลงมาเลยได้ไหมเขี่ยศพมันดูแล้วก็ไม่เจอนะครับเกมเนี้ยภาคเนี้ยผมว่าสมบัติมันซ่อนแบบมิดชิดลึกลับกว่าภาคก่อนๆเยอะเลยนะครับภาคก่อนๆนี่เล่นไปตามเรื่องเนี่ยก็เจอสมบัติตามทางนะครับแต่ว่าภาคนี้เนี่ยเราต้องสังเกตจริงๆหรือว่าออกนอกทางไปนิดนึงเนี่ยเพื่อเป็นสำรวจถึงจะเจอนะครับก็เป็นเสน่ห์อย่างของคนที่ชอบตามล่าสมบัตินะครับยาวสวยงามทีเดียวท่านผู้ชมวิวอะไรต่างๆก็สวยงามมากนะครับนี่มีไอกองหินเนี่ยตั้งเนี่ยก็น่าจะถูกทางแล้วสวยเนี่ยเแวะดูวิวเสร็จละไปต่อครับผมกูกระดึงเราแวะชมวิวตรงนี้อีกนิดนึงเป็นไงโอ้โหลองนึกสภาพจินตนาการว่าเป็นของจริงแล้วเราไปยืนอยู่จุดนี้นะท่านผู้ชมมันจะรู้สึกฟินขนาดไหนมาบึงอีกละบึงอีกละขึ้นบันไดไปไม่ใช่ไม่ใช่ลุยไม่ได้ดูแล้วดูทรงแล้วคงจะต้องใช้รอกอีกแล้วนะฮะลงจากรถลงจากรถเดี๋ยวมานะครับพี่ใจเย็นๆนะพี่นะWell he only knows about the Gunsway heistWhich is worth $400 million. Right, but if Nathan's theory is correct, then there's a lot more treasure. Well, you should have told him it was $200 million. You never tell your partners how much a job is really worth. เราเจอตำแหน่งที่เราจะปลุกรอกแล้วเราก็ลงกลับไปเอารอกนะครับเดี๋ยวนะอ้อมทางนี้มันติดรถหรือเปล่าเนี่ยเดี๋ยวเออน่าจะถึงอยู่นะมันจะถึงไหมเนี่ยเอาดันมีหินก้อนยักษ์มาขวางอีกแล้วเราต้องอ้อมยังไงวะเนี่ย Hey Nathan the tree up there looks like a good anchor point เราก็ดึงมาทางหัวรถแล้วกันทางนี้เออมันจะได้ไม่ต้องเสียอ้อมรถหนึ่งรอบนะครับแล้วก็ไปขึ้นบันไดไปมันคงจะกะไว้พอดีเป๊ะอะถึงแม้เราจะติดหินก็เถอะนี่เห็นไหมพอดีเป๊ะห้อมหินก็ไม่ได้ใช่ไหมต้องยอมอะถ้าถึงนะถึงเปล่าวะเฮ้ยถึงอยู่เว้ย There we go เอาแล้วนะ Here we go ลุย
No, turn into it. Uh-oh. Ow. Ow. Don't panic! I am very much panicked here. It was gonna snap! Hey. Oh, oh. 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 I got you! Hold on tight, kid! I got you! ทุลักทุเลนิ่งไว้นิ่งไว้จะต้องปีนขึ้นไปใช่ไหมนิ่งไว้นิ่งไว้ค่อยปีนนิ่งไว้ลูกรอกอย่าขาดนะลูกนะแล้วเราก็ต้องเร่งเครื่องขึ้นไปใช่ไหมปวดมนใหญ่แสงปวดมนใหญ่Well, that was fun, right? Okay. Yeah, well, I'm definitely sharing this one with my shrink. Wait, you have a shrink? No, but I will after this. Come on, you guys are overreacting. Did I? The whole thing under control. แกะนี่ก่อน ไปต่อครับ Hold on. สะพานนี่ก็โอ้โหโอ้โหThat was a nice change of pace. Yeah, I'm almost disappointed. นึกว่าจะมีอะไรระทึกอีก Almost. Ow. อันนี้คือขึ้นไม่ได้แล้วใช่ไหม Let's go claim our treasure, boys. ไปแล้วต้องเดินไปแล้วสิ นี่เราอยู่ตีนภูเขาไฟแล้วนะท่านผู้ชมทางซ้ายมือน่าจะเป็นหอคอยที่มีความสำคัญระดับหนึ่งเลยGet in that way. อ้าวทางเข้าถูกเหมือนมันถูกระเบิดขวางไว้หรือว่ามันซากมันขวางไว้อยู่แล้วไม่รู้ Sam, give me a hand with this. Yeah. ห้องอะไรเรามาดูกันครับ2 3ปรากฏว่าเป็นเหมือนเป็นทางลับลงไปต่อ Let's see what we got here. ดูสิข้างล่างมีอะไรมองซ้ายมองขวาเอ้าอันนี้คือถังไดนาไมต์ใช่ไหมไอ้ถังแบบดินปืนอ่ะเดี๋ยวนะเดี๋ยวนะเดี๋ยวนะเหมือนตรงนั้นมีแสงสว่างอยู่หลังตู้อยู่นะครับdan back here Sam yeah ดันได้ไหม let's do this คิดว่าต้องระเบิดทิ้งอ๋อ damn สุดท้ายก็ต้องระเบิดจริงๆครับเป็นกำแพงหินนี่ฮะเอามาวางไว้อุ้ยมีตั้งเยอะ 3-4 อัน hey, careful with that thing, kid. Heads up. แล้วถ้าคนที่พลาดทำไงอ่ะคนที่พลาดยิงเล่นไปหมดแล้วทำไงต้องโหลดใหม่เนี่ยยอมตายเนี่ยใครที่เคยลองแล้วก็บอกกันบ้างนะครับว่าถ้าพลาดยิงไอ้ระเบิดพวกนี้เล่นหมดแล้วมันจะเป็นยังไงระเบิดก็ไม่มีอะไรอย่างเงี้ยเอาละJesus! I said heads up. ไปกันต่อดูซิว่ามีอะไรเอาล่ะเป็นประตูลูกกรงนะครับHurry up, you two. And he's up. Sam, wait up.รู้สึกลุงซันลี่จะแบบไม่รีบร้อนนะครับไม่ตื่นเต้นหรือว่าเกี่ยวกับอายุมากแล้ววิ่งไม่ไหวแต่ว่าแซมนี่คือแบบดูกระตือรือร้นมากเลยกับการแบบว่าการผจญภัยเนี่ยครับการหาสมบัติซึ่งแน่นอนว่ามันเกี่ยวกับชีวิตของเขาโดยตรงนะครับถ้าไม่เจอนะ He seems excited. He's got a lot riding on this. ดูข้างในก็มืดจะตื้ Whoa Magnificent Don't see a treasure though Guys Coming
มาแล้วมาแล้วมาแล้วเจอปริศนาอีกแล้วสิ Come check this out. St. Dismas. We meet again. So, what do we got? More sigils. There's our boy Avery. Thomas too. And that's, It's Adam Baldridge. That's, Joseph Farrell. And that's Richard Warren. Hmm. Pirate captains. All right, so maybe your pirate pool theory wasn't so ridiculous after all. All right, so, let's see, what do you think the trick is here? Gotta push a button, pull something? Maybe one of the arms, or... Give it a shot. Come on. Boys, whenever you're done fondling poor St. Dismas, I think you might want to come take a look at this. Trapezoid is obviously the volcano. The crown, that's King's Bay. We got ourselves a map, gentlemen. Victor, you're a goddamn genius. Hear that, Nate? Genius. Yeah, yeah. Okay, so if we're here, this tower lines up with Avery's sigil. Okay, so then the other sigils... Must be the towers from Avery's time. Well, I mean, our treasure's gotta be in one of them, right? Yeah, but which one? I count 12 towers. Hey, Victor? Huh? You didn't start smoking cigarettes by any chance, did you? Looks like we're not the first ones here. Fire in the hole! การแข่งการเข้าแล้วครับพี่น้องเดี๋ยวแล้วยังไงอ่ะใส่ชุดเกาะมันใส่ชุดเกาะมันใส่ชุดเกาะไม่เฮ้ยอย่าเฮ้ยบูกับมันเฮ้ยระเบิดตายง่ายๆเลยเฮ้ยมันเริ่มมีตะกูใส่ชุดเกาะมาแล้วเว้ยจริงก็ก่อนหน้านี้ก็อาจจะมีแต่ว่าไม่เคยเจอระยะประชิดขนาดนี้นะครับอะไรวะทำไมแม่นขนาดนี้เนี่ยมันมาไกลแล้วเอาสิครับลูกซองไม่ได้เจาะเกาะมันเลยประตูมันมาทั่วทุกสารทิศจริงๆว้าใจเย็นปืนเราไม่ใช่ปืนบูปืนเราไม่ใช่ปืนบูโอ้ยหน้ามืดแล้วโอ้ยขอซ่อมก่อนมันบอกว่าพวกเราถูกขังอยู่ในนี้เราไม่รอดแน่เฮ้ยมันมีชุดเกาะมาล้อมหน้าล้อมหลังเราต้องจัดการตะปูก่อนที่มันจะมาเพิ่มนะครับไม่งั้นมันจะยังไงอ่ะมันจะทบกันแล้วเราก็สู้ยากนะเทียบเลยไอ้หมอนี่จะพยายามโอ้โหมีปืนกระเนดด้วยเหรอพยายามจะไปจัดการกับไอ้ที่สูงก่อนโอ้โหกระเนดลันเชอร์โอ้ยเอาเล็งมาไม่ค่อยตายพอตายก็ตายรัวๆแล้วครับพี่น้องแล้วผลเชื่อตั้งแต่ตรงนี้แล้วทำอะไรได้เชือกอย่าเพิ่งโหนใจเย็นเด็กลงมาชุดเกาะเป็นไงล่ะมันโดนระเบิดไม่ค่อยยังตายเลยเว้ยโดนระเบิดยังไม่ตายเหรอสวยละโดนระเบิดยังไม่ตายเหรอเป็นนี่กระแสจริงปวนใจจริงปืนไกเนตนั่นลุงซันลี่นี่วะมันโยนระเบิดมาระเบิดก้อนไอหมอนี่โอ้โหไม่จัดการปืนไกเนตอะอันตรายแน่อยู่ไหน
ไอ้นี่ใช่ไหมไอ้นี่ใช่ไหมเด็กเตเน่แล้วเว้ยกล่องใช่ไหมกล่องใช่ไหมโอ้โหโอ้ไม่มีที่หลบไม่มีที่หลบอะแซมแซมบอกให้หลบชิดกับแทงไว้ก่อนชิดเกาะเหรอชิดเกาะลอยได้นี่หลบระเบิดหวัดดีพวกด้านขวามือเหรอวะเดี๋ยววะโอ้ยนี่ไงเอ้ยติดติดติดแกแกพามาพามาหมดหมดแค่นี้เหรอนี่คุยเลยคุยเลยนะท่านชมแล้วไงต่อ Hey, what are you doing? Just confirming a suspicion. Shit. Look at this. เจออะไรครับเจออะไรครับดูหน่อยได้ครับขอดูด้วยครับเหมือนเป็นแผนที่อะไรสักอย่างครับ They figured out the towers too. อ๋อเป็นแผนที่ของหอคอยต่างๆนะครับพวกมันก็รู้ตำแหน่งของแผนที่เช่นกัน Now what? Now we're screwed.Okay, because there's three of us, and there's God knows how many of them, and they have a head start. Yeah, but they don't know which tower to go to yet. Well, that's great, Nathan, because neither do we. Guess we do. Look, it's a little worn down. Right there, that's a match. Yeah, you're sure? Because, I mean, it could be this one, too. Crap. But still...Two beats the hell out of 12. All right. I'm gonna take this tower. You and Sully, you take that one. No, Rafe's guys are all over these towers by now. Exactly. So if we want to have a chance to catch them, then we've got to split up. Sam, just hold up a second, will you? Nate, he's right. These towers are at opposite ends of King's Bay. Damn it.If you run into any of those shoreline clowns, you call us, okay? See you soon. Come on, Nate. We gotta hurry. Yeah. Chapter ต่อไปสนุกแน่ๆครับกลางเมืองเลยแต่ว่าคลิปนี้ต้องจบที่ตรงนี้นะครับพบกันต่อที่คลิปหน้าสำหรับวันนี้ลาไปก่อนครับสวัสดีครับ